హరే కృష్ణ భక్తులందరికీ ఇస్కాన్ మ్యాంగ్లూర్ వారి లెవెల్ 2 క్లాస్లో 17వ అధ్యాయం 2వ భాగం అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंदा श्री अद्वैता गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण భక్తులందరికీ 17వ అధ్యాయం శ్రద్ధాత్రేయ విభాగ యోగం నిన్న సగం వరకు చూసాము. ఇది శ్రద్ధ. దీనిలో మనం ఏం చూసామంటే, మరి ఎవరిష్టం వచ్చినట్లు వాళ్ళకి శాస్త్ర నియమాలు తెలియకపోయినా వాళ్ళకి తోచిన విధానంతో శ్రద్ధగా చేసేవాళ్ళు సాత్వికుల, రాజసికుల, తామసికుల అని అడిగినప్పుడు భగవంతుడు ఈ జీవుడికి తను పొందినటువంటి ప్రకృతి గుణాలు సత్వరజస్తమో గుణాలను బట్టి ఈ శ్రద్ధ అనేది వస్తుంది. సాత్వికమా, రాజసికమా, తామసికమా అన్నది చెప్తారు. సో ఇక్కడ ఎగ్జాంపుల్స్ కూడా చూసాం. ఒకే ఫ్యామిలీలో 3 అన్నదమ్ములకి 3 గుణాలు అని. అలాగే మన జీవన విధానంలో మనం తప్పనిసరిగా చేసే పనులు ఏమిటి అంటే, మరి శ్రద్ధ దేని మీదైనా దేని మీదో ఒక దాని మీద శ్రద్ధ ఉండాలి. శ్రద్ధ ఆహారం ఎలాగూ తీసుకుంటాము, యజ్ఞము అంటే ఏదో ఒక పని చేస్తూ ఉంటాము, అయితే అది ఎలా చేయాలనేది వేరే విషయం. కానీ పని అనే యజ్ఞము అంటే ఇక్కడ అస్యూమింగ్ అంటే సరి అయిన తీరులో చేస్తున్నాం అన్నట్లుగా యజ్ఞము అన్నారు. ఎందుకు అది మళ్ళీ నిన్న కూడా అడిగాను, మళ్ళీ అడుగుతున్నాను అదే క్వశ్చన్. ఎవరైనా ఆన్సర్ చెప్పగలిగితే చెప్పండి. యజ్ఞము అంటే ఏమిటి అని. స్వభావం అంటే మన బిహేవియర్ అని చెప్పుకున్నాం నిన్న. శారీరక బిహేవియర్ తపస్సు. ఇక్కడ ఆ బిహేవియర్నే యజ్ఞము అని ఎలా అయితే మనం ఇన్నర్ మీనింగ్ యజ్ఞం అని యజ్ఞానికి ఇన్నర్ మీనింగ్ ఎలా ఉందో తపస్సుకు కూడా ఇన్నర్ మీనింగ్ ఏమిటి అంటే బిహేవియర్. యజ్ఞం అంటే ఇన్నర్ మీనింగ్ ఏమిటో ఎవరికైనా తెలిస్తే చాట్ బాక్స్ లో చెప్పండి. నిన్న కూడా అడిగాను, బట్ మళ్ళీ ఒకసారి అడుగుతున్నాను. స్వభావం అంటే బిహేవియర్నే తపస్సు అంటాం. నిన్న శారీరక తపస్సు గురించి చూసాం. ఇంకా మానసిక వాక్ తపస్సులు ఈరోజు చూడాలి. దానం గురించి చూడాలి. ఇవన్నీ ఆల్మోస్ట్ నిన్న చూసాము. సో ఏం చెప్పారు శ్రద్ధ గురించి? సత్వగుణంలో ఉన్న వాళ్ళు మరి దేవతలను పూజిస్తారు, రజోగుణంలో ఉంటే యక్షరాక్షసులను, తమో గుణంలో ఉండేవాళ్ళు భూత ప్రేతాలని ఇలా పూజిస్తారు అని చెప్పి చూసాం. తర్వాత ఆహారం, మనం ఏం తింటే ఆ రకమైన మెంటాలిటీస్ డెవలప్ అవుతాయి. సాత్విక ఆహారం తింటే సత్వగుణం డెవలప్ అవుతుంది. సాత్విక ఆహారం మరి మనుషులకు ఆయువు, బుద్ధి, ఆరోగ్యం, ఆనందం, సంతృప్తి ఇస్తాయి. రసవంతం, పుష్టికరం, ఆరోగ్యకరం, మనస్సుకు కూడా ఆహ్లాదకరం అని చెప్పి ఈ పాలు, పెరుగు, పండ్లు, కాయగూరలు, ధాన్యాలు ఇవన్నీ ఎగ్జాంపుల్స్ గా సాత్విక ఆహారానికి చూపించారు. తర్వాత రాజసిక ఆహారం ఏమిటి అంటే, మరి బాగా చేదుగా ఉన్న, అంటే ఇక్కడ బాగా చేదుగా ఎవరు తింటారు అనే డౌట్ రావచ్చు, కానీ ఎన్నో ఉంటాయి. ఆల్కహాల్ అవన్నీ కూడా చేదే. మరి బాగా చేదైనా, బాగా పుల్లగా ఉన్న, ఉప్పు అంటే ఫర్మెంట్ అయినవి అవి కూడా, వైన్ ఏదైనా ఆల్కహాల్ కూడా రైస్ ఫర్మెంటేషన్ తో తయారు చేసేది కొన్ని ఉంటాయి. సో పుల్లగా ఉన్న, ఉప్పగా ఉన్న, వేడిగా ఉన్న, షార్ప్ పదును అంటే ఇక్కడ తీక్ష్ణ అంటే ఘాటుగా ఉన్నవి. పొడి దహనం చేసేవి అంటే దహనం అంటే ఫ్రై అయిపోయినవి అని అర్థము. ఇలా ఆహారాలన్నీ ఇటువంటివన్నీ కూడా రాజస గుణాలు ఉన్న వాళ్ళకి ఇష్టమైనవి. ఇవి మరి బాధని, దుఃఖాన్ని కలిగిస్తాయి, రోగాన్ని కూడా కలిగిస్తాయి అని చెప్పి చెప్తున్నారు. మరి ఇలా
ఈ టూ మచ్ కారాలు అవి తింటే మరి ఆరోగ్యానికి మంచిది కాదు కాబట్టి రోగాన్ని కూడా కలిగిస్తాయి. ఇకపోతే తినడానికి 3 గంటల ముందు చేసిన ఆహారం రుచి లేకుండా కుళ్ళిని, వాసన పట్టినవి, ఇతరులు తినగా మిగిలిన పద్ధతి లేకుండా ఇలా ఎలా పడే అలా అలా పడేసి ఫుడ్‌ని ఏదో ఒక రకంగా తినడం, అంటరాని వస్తువులు తినడం అంటే మీట్ ఇలాంటి తినగూడనివి, అలాంటిది తామస గుణంలో ఉన్న వాళ్ళకి ప్రియమైన ఆహారాలు అని చెప్తున్నారు. సో, సత్వగుణంలో ఉన్నప్పుడు కాయగూరలు, పళ్ళు, హెల్తీ ఫుడ్స్ తిన్నప్పుడు ఇలా ఉంటారు. మరి మా తినగూడనివి తిన్నప్పుడు ఇలా బాడీ కూడా వస్తుంది. మీరు ఏది తింటే ఆ రకమైనటువంటి తత్వం వస్తుంది అని చెప్తున్నారు. సాత్విక ఆహారం మరి ఇలా పాలు, పళ్ళు, పెరుగు, కూరగాయలు ఇవన్నీ చూసాము. రజోగుణం అంటే మరి ఇంకొంచెం ఘాటుగా ఉండేవి, వేయించినవి, ఆ తర్వాత మరి ఈ మిరపకాయలు, కాఫీలు ఇటువంటివి. తామసిక గుణం అంటే ఇక మరి టూ మచ్‌గా తినడం, 3 ఐస్ క్రీమ్ స్కూప్‌లు, టూ ఫ్యాట్ ఫుడ్ ఎక్కువగా తినడం, మాంసాహారం తినడం, మరి ఆల్కహాల్ కన్జంప్షన్ ఇవన్నీ గూడా అలా రావచ్చు. సో, సత్వగుణంలో ఉంటే మరి అన్నిటిని గూడా బ్యాలెన్స్, హార్మనీ, పాజిటివిటీ, పీస్, క్లారిటీ ఇవన్నీ ఉంటాయి. రజోగుణంలో ఉంటే ఎప్పుడు కలవరం, ఆందోళన ఏదో కావాలనే తపనతో ఉంటూ ఉంటారు. తమో గుణం ఉంటే ఇక జడత్వం ఏమీ చేయకుండా మరి నెగెటివ్ మెంటాలిటీతో అందరూ ఏదో మంచివాళ్ళు కాదు అని, ఏదో మనమేదో బాధలో ఉన్నామని అలా నెగెటివ్ యాటిట్యూడ్‌తో ఉండడం తమోగుణం అని చూసాం. తర్వాత యజ్ఞం. సో, యజ్ఞం అంటే ఏమిటి అన్నది మళ్ళీ దీప్తి మాతాజీ చెప్తున్నారు. కర్మఫలాపేక్ష లేకుండా భగవదర్పణం అని చేసే కర్మ. వెరీ గుడ్. కరెక్ట్. కర్మఫలం ఏది వచ్చినా భగవంతుని ప్రసాదం అని స్వీకరించడం. ఎక్సలెంట్. కరెక్ట్. సో, అది యజ్ఞం. అందుకని మనకిక్కడ చేయవలసిన మనం చేసే పనులు తప్పనిసరిగా చేసేవి ఇవన్నీ లైఫ్‌లో ఏదో ఒక దాని మీద ఇంట్రెస్ట్ ఉంటుంది. ఏది లేకపోతే తినడం మీదైనా ఉంటుంది. నిద్రపోవడం మీదైనా ఉంటుంది. సో, శ్రద్ధ అయితే అది తామసిక శ్రద్ధ. సరి అయిన శ్రద్ధ కాబట్టి చేసే అందరికీ ఏదో ఒక శ్రద్ధ ఉంటుంది. అందరూ ఆహారం తీసుకుంటారు. అందరూ ఏదో ఒక పనులు చేస్తారు. అయితే దాన్ని మర్యాదగా ఇక్కడ యజ్ఞం అంటున్నాం. ఎందుకు అన్నీ సాత్వికంగా చేసినప్పుడు ఎలా ఉంటాయో ఆ మాటలు ఇక్కడ చూస్తున్నాం. సో, యజ్ఞము అంటే అది. ఏ ఏ ఎప్పుడైతే మనం కర్మఫలాపేక్ష లేకుండా భగవదర్పణం అని చేసినప్పుడు, తర్వాత ఏదొచ్చినా భగవత్ ప్రసాదం అని స్వీకరించినప్పుడు, ఏ పనైనా అప్పుడు యజ్ఞం కింద మారిపోతుంది. సో, అది కర్మ బేసికల్లీ అలా చేసిన కర్మ యజ్ఞము. స్వభావం అంటే తపస్సన్నారు. అంటే ఏమిటంటే స్వభావం. శారీరక తపస్సు చూసాము. ఇప్పుడు చూద్దాం. వాక్ తపస్సు, మనస్ తపస్సులు గూడా ఇప్పుడు చూస్తాము. తర్వాత దానం గురించి చూస్తాం. సో, ఇప్పుడు ఇది యజ్ఞము. సో, అందుకని అఫలాకాంక్షిభిర్యజ్ఞో ఫలితం మీద కాంక్ష లేకుండా విధి దృష్ట్యా నా బాధ్యత అనుకుంటూ ప్రతిఫలాన్ని కోరుకోకుండా చేసేటటువంటి యజ్ఞం సాత్విక యజ్ఞం. ఇక్కడ అసలైన ఇదివరకు రోజుల్లో ఇప్పుడు బ్రాహ్మణులు చేసే యజ్ఞాన్ని చూపిస్తున్నారు. బట్ ఏ కర్మ అయినా ఇలా చేసినప్పుడు యజ్ఞంతో సమానం. ఈ మళ్ళీ కలియుగంలో మనకి సంకీర్తన యజ్ఞమే భగవంతుడిని పొందే మార్గం అని కూడా గుర్తు చేస్తున్నారు. ఇంక స్ ఎప్పుడైతే మనం ఒక పనిని ప్రతిఫలాపేక్షతో, అహంకారంతో చేస్తామో అది రజోగుణ స్వభావం. ఇక్కడ మరి ఇస్తున్నాడు అవతల వాళ్ళకి ఏదో సహాయం చెయ్యాలి అని. సహాయం చేయాలనే దానికన్నా అందరూ మనల్ని గొప్పగా అనుకోవాలి అనేటటువంటి డాంభికత్వం కనిపిస్తోంది. కాబట్టి అది రజోగుణ మెంటాలిటీ. తమోగుణ మెంటాలిటీకి అవతల వాళ్ళకి నష్టాన్ని కలిగజేసి, కీడుని కలిగజేసి, హానిని కలిగజేసే పనులు. కాబట్టి వాళ్ళు శాస్త్ర నిర్దేశాల పట్ల కనీసం వీళ్ళు ఈ గర్వంతో అన్నా ఇస్తున్నాడు. ఇక్కడ అది లేకపోగా శాస్త్ర నిర్దేశాల పట్ల గౌరవం లేకుండా ప్రసాదం అనేది ఎదుటి వాళ్ళకి ప్రసాదం పెట్టేది లేకపోగా వాళ్ళకున్నది ధ్వంసం చేసి, వేద మంత్రోచ్చారణ లేకపోగా చెడు ఆలోచనలు, మాటలతో దక్షిణ లేకుండా మరి అవతల వాళ్ళకి దక్షిణ ఇవ్వడం పోయి వాళ్ళకి నష్టాన్నిస్తూ అశ్రద్ధతో చేసే యజ్ఞం తమోగుణ యజ్ఞము. ఇది ఇలాంటి చెడు పనులు గూడా తమోగుణ యజ్ఞం కింద వస్తాయి. దేవద్విజ గురు ప్రాజ్ఞ ఇది చూసా ఇది బిహేవియర్. సో, భగవంతుడిని, బ్రాహ్మణుల్ని, గురువుల్ని, తల్లిదండ్రుల్ని, పెద్దల్ని పూజించడం, పవిత్రంగా ఉండడం అంటే మరి మనస్సును కూడా పవిత్రంగా ఉంచుకోవడం, మంచి ఆలోచనలతో శుచిత్వం, మానసిక కల్మషం లేకుండా సరళత్వం, బ్రహ్మచర్యం, అహింస ఏ జీవిని, జంతువుని కూడా హింసించకుండా ఉండడం అహింస. ఇవి శారీరక తపస్సులు. ఇకపోతే మరి ఇతరుల నుంచి గౌరవం, సన్మానం అందుకోవడం కోసం పూజలు చేయడం,
గర్వంతో చేసే తపస్సు రజోగుణానికి సంబంధించిన తపస్సు. ఇది మనం ఇక్కడి నుంచి చూడాలి. ఇప్పుడు నిన్న మనం 14th శ్లోక వరకు చూసాము. ఇక్కడ శారీరక తపస్సు చూసాం గదా! ఇప్పుడు అనుద్వేగకరం వాక్యం సత్యం ప్రియాహితం చయత్ స్వాధ్యాయాభ్యసనం చైవ వాంగ్మయం తప ఉచ్యతే. సో, అనుద్వేగకరం అంటున్నారు వాక్యం. సో, సత్యం, ప్రియం, హితం అనుద్వేగకరం అయిన వచనాలు పలకడం, నిత్యము వేదపారాయణ చేయడం ఇవి వాక్కుకు సంబంధించిన తపస్సులు అని చెప్తున్నారు. సో, మనం ఏదైనా మాట్లాడేటప్పుడు వాక్ తపస్సు ఎలా ఉండాలి అంటే, ఇక్కడ మనం ఇప్పుడు ఎక్కడున్నాము అంటే మనం చేయవలసిన పనిలో శ్రద్ధ ఎలా ఉంటుంది, ఆహారం ఎలా ఉండాలి, యజ్ఞం ఎలా ఉండాలి చూసాం. స్వభావంలో శారీరక స్వభావం చూసాం. ఇప్పుడు వాక్కు ఎలా ఉండాలో చూస్తున్నాం అనమాట. ఏమంటున్నారు వాక్కు గురించి? అనుద్వేగకరం, ఉద్వేగం లేకుండా ప్రశాంతంగా, మృదువుగా మాట్లాడటం. హ్మ్. అలాగే ఉద్రేకం కలిగించని వాక్యాలు, వచనాలు, సత్యం, సత్యమైన మాట, ప్రియమైన మాట. అంటే ఎదుటి మనిషికి మనం చెప్పేది ఇష్టపూర్వకమైన వాళ్ళకి నచ్చని విషయం ఎందుకు చెప్పడం? అన్‌లెస్ అది తప్పనప్పుడు వాళ్ళకి బెనిఫిషియల్ అయ్యి మనకి ఆహ్, అనుకున్నప్పుడు మాత్రమే చెప్పాలి. హితం. అంటే వాళ్ళకి బెనిఫిషియలేనా? మనం ఈ చెప్పడం వల్ల వాళ్ళు బాధపడతారు. వాళ్ళకిది ఆనందం కలిగించని విషయం అనుకున్నప్పుడు చెప్పకుండా ఉండటమే బెటరు అని. సో, మనం ఏది మాట్లాడినా ఈ 3 టెస్ట్‌లు ఈ 3 టెస్ట్ చేసి చూడాలి. మనం చెప్పబోయేది సత్యమేనా? మనం చెప్పబోయేది అవతల వాళ్ళకి ఇష్టమైన విషయమేనా? ప్రియమైన విషయమేనా? వాళ్ళకి వినడానికి వాళ్ళు ఇష్టపడే విషయమేనా? హితం వాళ్ళకి ఉపయోగపడేది హితకరమైనదా? కాదా? హితకరమైనదైతే చెప్పు అది. సో, సత్యం, హితం, ప్రియం ఈ 3 పాయింట్స్‌ని టెస్ట్ చేసుకొని మాట్లాడాలనుకున్నప్పుడు సగం మాటలు అసలకి మనం అనం. సో, వి విల్ రియల్లీ మీన్ వాట్ వి సే. సో, అది సత్యమైతేనే చెప్పమంటున్నారు. ఊరికనే పైకి బావుంది, మీది ఇది బావుంది, అది బావుంది అని అనడంలో గూడా వేస్ట్ ఆ మాటలన్నీ. ఎందుకంటే నిజంగా మనకి నచ్చితే అనడం వేరు. పైకి ఊరికినే అనడం వేరు. హ్మ్. అంటే అవతల వాళ్ళకి ఆహ్, మనం అది ప్రతి దానిలో అన్వయించుకున్నప్పుడు మనం ఒక న్యాక్‌తో దానిని ఫాలో అవ్వటానికి ట్రై జేయాలి. అది మన కామన్ సెన్స్ ఉపయోగించి. బట్ బేసిక్‌గా ఇది విషయం. సత్యం, హితం, ప్రియం అయితేనే మాట ఉండాలి. అనుద్వేగకరంగా, ఉద్రేకం లేకుండా మృదువుగా మాట్లాడాలి. హ్మ్. కాబట్టి తర్వాత స్వాధ్యాయాభ్యసనం అంటే స్వాధ్యాయాభ్యసనం అంటే వేద పారాయణను స్వాధ్యాయాభ్యసనం అంటారు. సో, వేదాలు చదవటం, వేద పారాయణం చేయటం మరియు ఇవి వాంగ్మయం తప ఉచ్యతే. అంటే వాక్కునకు సంబంధించిన తపస్సులని చెప్పబడ్డాయి అని చెప్తున్నారు. సో, సత్యము, ప్రియము, హితము, అనుద్వేగకరము అయిన వచనాలను పలకడం మరియు నిత్యము వేద పారాయణ చేయడమే వాక్కుకు సంబంధించిన తపస్సులు. సో, ఇక్కడ మరి ఎవరి మనసు కష్టపెట్టే తీరులో మనం మాట్లాడగూడదు. కానీ ఇప్పుడు ఎగ్జాంపుల్స్ ఏం చెప్పారు కొన్ని, ఇప్పుడు ఉపాధ్యాయుడున్నాడు. అతను మరి విద్యార్థులను ట్రైన్ చేసేటప్పుడు కొన్ని విషయాల్లో నిజం చెప్పాలి. "నువ్విది సరిగ్గా చేయలేదు. నువ్వు ఈ రకంగా చేస్తేనే నీకు మార్క్స్ సరిగ్గా వస్తాయి" అని ఉపాధ్యాయుడు తన విద్యార్థులకు చెప్పొచ్చు. కానీ విద్యార్థులు కాని వాళ్ళకి అందరికీ గూడా అలా చెప్పటం మళ్ళీ కరెక్ట్ కాదు అని చెప్తున్నారు. కాబట్టి వాళ్ళని అనవసరంగా మనం ఎవరిని చెందడం చేయకూడదు. కలత పడేటట్లు చేయకూడదు. ఇది వాక్ తపస్సు. అలాగే వ్యర్థ ప్రసంగాలు చేయడం. అన్నెసెసరీ టాక్స్. మన ఎగ్జాంపుల్ ఏంటి అంటే, వాళ్ళు అడిగినా అడగకపోయినా మీ చీర చాలా బావుందని మనకు నచ్చినా నచ్చకపోయినా ఊరికినే అనడం. అట్లా అవన్నీ గూడా అన్నెసెసరీ టాక్స్ అని. మనం ఏదైనా చెప్పినా గూడా శాస్త్ర ప్రమాణాలకు నిదర్శనంగా ఉండేటట్లు అంటే అది మంచిగా ధర్మం కరెక్ట్ అయిన మార్గంలో ఉన్నట్లు మనం మాట కూడా చెక్ చేసుకోవాలి. కాబట్టి చేసే మాట కూడా వినడానికి ఇంపుగా, సొంపుగా, మృదువుగా ఉండాలి అని చెప్పి ఇక్కడ భాష్యంలో ఇంకా వివరించారు. బట్ వాక్ తపస్సు అంటే మరి ఉద్వేగం లేకుండా సత్యం, ప్రియం, హితం అయిన మాటలను పలకడం
రోజు మరి వేద పారాయణం చేయడం కూడా వాక్ తపస్సు. ఇప్పుడు మానసిక తపస్సు చూద్దాం. మనః ప్రసాద సౌమ్యత్వం మౌనమాత్మా వినిగ్రహః భావ సంశుద్ధిరిత్యేతత్ తపో మానసముచ్యతే. తపో మానసముచ్యతే. సో మనః ప్రసాద సౌమ్యత్వం అంటే మన మనస్సు మనోతృప్తి, సౌమ్యత అంటే ఇతరుల ఎడ మృదుత్వం, వంచన లేకుండా ఉండటం, మౌనం, ఆత్మ వినిగ్రహం అంటే సెల్ఫ్ కంట్రోల్. ఏది ఏ ఫీలింగ్ వచ్చినా రియాక్ట్ అయిపోయి విపరీతంగా కోపతాపాలు గాని, ఆవేశాలు ఇవేవి లేకుండా బ్యాలెన్స్డ్‌గా ఉండటం. భావ సం భావ సంశుద్ధి అంటే మనస్సును, ఆలోచనలను శుద్ధి క్లీన్‌గా ఉంచుకోవటం. చెడు ఆలోచనలు, కల్మషాలు లేకుండా పవిత్రంగా ఉండడం. మరి ఇత్యేత్ అంటే అవి ఇది ఆహ్, ఈ తపస్సు తపో మానసం ఉచ్యతే. మనస్సుకు సంబంధించిన తపస్సు ఇవన్నీ కూడా అని చెప్తున్నారు. సో, తృప్తి, సరళత్వం, మౌనం, ఆత్మ నిగ్రహం, అస్తిత్వంను పవిత్రమనర్చుకొనుట ఒనర్చుకొనుట అంటే మరి మనం భావ సంశుద్ధి అంటే మన థాట్స్‌ని, ఆలోచన విధానాన్ని పవిత్రంగా ఉంచుకోవడం. ఇవి మానసిక తపస్సులు. సో అంటే ఇంద్రియ భోగం నుంచి దూరంగా ఉండటం, ఇతరులను గురించి మంచే ఆలోచించడం, చెడు ఆలోచించకుండా ఇదంతా గూడా ఆలోచనల్లో భావ సంశుద్ధి అన్నదానికి ఎగ్జాంపుల్స్ అన్నమాట. కాబట్టి మనం భగవంతుడి మీద గనక మైండ్ పెట్టామంటే మరి ఇంద్రియ భోగాలన్నీ గూడా కొంచెం కొంచెం తగ్గించుకోవచ్చు అని చెప్తున్నారు ఇక్కడ భాష్యంలో. కాబట్టి మనం ఇంద్రియ భోగాల్లో నిమగ్నమై ఉండటం వల్లే మనకి తృప్తనేది ఉండటం లేదు. ఎందుకు ఇంద్రియ భోగాలు ఎప్పటికప్పుడు ఎన్నో భోగాలు అనుభవించాలని ఉంటూ ఉంటుంది గాబట్టి, ఇంక తృప్తనేది ఈ రజోగుణం మనం చూసాం. తృప్తనేది ఉండదు. అందుకని ఈ వేదవాంగ్మయం వైపుకు మనస్సును మళ్లించటమే మనకి ఉత్తమ మార్గము. అలాంటి వాంగ్మయంలో మరి పురాణాలు, మహాభారతం ఇటువంటి కథలన్నీ ఉంటాయి గాబట్టి, ఆ జ్ఞానం యొక్క లాభాన్ని మనం తెలుసుకొని పవిత్రం చేసుకోవచ్చు. మనిషి మరి మనస్సు ఎప్పుడు గూడా ఈ వంచన స్వభావంతో ఉంటూ ఉంటుంది. అదంతా వదులుకొని ఇతరుల శ్రేయస్సును మనం కోరుకుంటూ ఉండాలి. అలా మనల్ని మనం శుద్ధి చేసుకోవాలి. ఆత్మానుభవాన్ని గురించి మనిషి ఎప్పుడూ ఆలోచించటమే మౌనం అన్న దానికి అర్థం. మౌనం అన్నారు గదా! అంటే ఎప్పుడూ ఆత్మ సాక్షాత్కార సాధనలో ఉండగలిగినప్పుడు అనవసరపు మాటలు అవి ఉండవు అని. ఇదంతా ఇలా ఇంకా కొంచెం క్లారిటీతో ఈ శ్లోకాల గురించి చెప్తున్నారు. బట్ తృప్తి, సరళత్వం, మౌనం, ఆత్మ నిగ్రహం, సెల్ఫ్ కంట్రోల్ అస్తిత్వాన్ని మన యొక్క ఎంటైర్ జీవితాన్ని పవిత్రం చేసుకోవటం జీవన విధానాన్ని. శ్రద్ధయా పరయా తప్తం తపస్తత్త్రివిధం నరై అపలాకాంక్షిభిర్యుక్తై సాత్వికం పరిచక్షతే. సో ఈ దివ్యమైన శ్రద్ధతో కేవలం భగవంతుని నిమిత్తమే ఈ భౌతిక వాంఛలన్నిటిని కూడా లేకుండా ఎవరైతే అలా ఉండగలుగుతారో ఈ త్రివిధ తపస్సులు సాత్విక తపస్సులు అని చెప్తున్నారు. సో దివ్యమైన శ్రద్ధతో భగవంతుడి నిమిత్తమే వాంఛలు లేకుండా చేసేటటువంటి ఈ 3 తపస్సులు. ఏమిటా 3 తపస్సులు? ఇప్పుడు మనం చూసినవి శారీరక తపస్సు, వాక్ తపస్సు, మానసిక తపస్సు. సో అది ఎలా చేస్తే దివ్యమైన శ్రద్ధతో కేవలం భగవంతుడి కోసమే అన్నట్లుగా మనం చేస్తే అప్పుడు మనం ఈ భౌతిక కోరికలకు అతీతంగా వెళ్ళి ఈ త సా ఈ వివిధ తపస్సులు గూడా సాత్విక తపస్సులు అవుతాయి. సత్కారమాన పూజార్థం తపోదంభేన చైవ యత్ క్రియతే తదిహం ప్రోక్తా రాజసం చలముద్యతే రాజసం చలమధ్రువం. సో ఇక్కడ అదే ఇదంతా గూడా సాత్విక తపస్సు చెప్పారు ఇప్పటి వరకు. ఇప్పుడు రాజసిక తపస్సు ఎలా ఉంటుంది అన్నది చెప్తున్నారు. గౌరవం, సన్మానం, పూజలు అందుకోవడం కోసమే మరి గర్వంతో చేసేటటువంటి ఈ తపస్సులు రజోగుణ ప్రధానం అని చెప్తున్నారు. అవి స్థిరము గాదు, శాశ్వతము కాదు.
ఇలా చేస్తే. దేనికోసం? సన్మానం కోసం, పూజల కోసం మనం ఆహ్, ఏదో మంచి పనులు చేస్తున్నాం అయినా అంటే దానికి కారణం ఏమిటంటే అందరితో గొప్ప అనిపించుకోవాలని. కాబట్టి అది స్థిరము గాదు. అలాంటి బిహేవియర్ వల్ల, ఇలాంటి శారీరక తపస్సు వల్ల ఏది కూడా రాదు అని చెప్తున్నారు. వీటి ఫలితాలన్నీ తాత్కాలికం, శాశ్వతం కావు. ఇది సత్కారమాన పూజార్థం. ఇక్కడ అంటే అందరూ గౌరవించాలి, సన్మానించాలి, పూజలు పొందాలి అలా గర్వంతో చేసే తపస్సులు రజోగుణ తపస్సు. అవి అస్థిరాలు, అశాశ్వతం. వాటి వల్ల పర్మనెంట్ బెనిఫిట్స్ ఏమీ ఉండవు. ఇక్కడ ఈ ఎగ్జాంపుల్ ఎందుకు చూపిస్తున్నారు? ఈ అందరి దగ్గర నుంచి గౌరవం అందుకోవడానికి గర్వంతో చేసే తపస్సు అని చెప్పిన దానికి ఇతన్ని ఎందుకు మరి అతని మొహం ఇలా కంప్యూటర్‌లో కూరుకుపోయింది. ఎందుకు అంటే, అందరికంటే ముందు ఈ పనిని నేను ఫినిష్ చేస్తే నాకందరూ సత్కారాలు, పొగడ్తలు వస్తాయి అనే ఉద్దేశం. తప్పు లేదు. పని శ్రద్ధగానే చేస్తున్నాడు. మంచిదే. కానీ ఏ భావంతో చేస్తున్నాడు? నా బాధ్యత అనుకుని చేస్తున్నాడా? అందరితో పొగిడించుకోవాలని చేస్తున్నాడు. ఇక్కడ ముఖ్యమైన పాయింట్ ఏమిటి అంటే, సత్వగుణంలో ఉన్నవాడైనా, రజోగుణంలో ఉన్నవాడైనా ఒకే పని చేస్తున్నాడు. కానీ సత్వగుణం వాడు నా బాధ్యత అనుకుని చేస్తాడు ఏ పనైనా. రజోగుణంలో వాడు ఇలా అందరూ మనల్ని పొగడాలి, అందరూ మనల్ని మెచ్చుకోవాలి, అందరితో ఆహ్, ఇలా అందరిలోనూ మనం గొప్ప అనిపించుకోవాలి అనే ఉద్దేశంతో చేస్తుంది. సో, ఇక్కడ భావం ఏ భావంతో నువ్వు పని చేస్తున్నావు అన్నది ముఖ్యం. కాబట్టి హ్మ్. ఇతను ఈ రకమైన భావంతో చేస్తున్నాడు. ఏది అందరిని మేము ముందు ఫినిష్ చేస్తే అందరూ నన్ను పొగుడుతారు. అంతేగాని నా బాధ్యత, నా శక్తంతా ధారపోసి వీలైనంత త్వరలో ఈ పని ఫినిష్ చేయడమే నా బాధ్యత అని అలా చేయడంలా. ఎంత తొందరగా ఫినిష్ చేస్తే మనం అందరికంటే ముందు మనకి అందరూ మనల్ని పొగుడుతారు. ఆ ఇంట్రెస్ట్‌తో చేస్తున్నాడు. అలాంటిది రజోగుణ ఆహ్, తపస్సు అని చెప్తున్నారు. మూఢగ్రాహేణాత్మనో యత్పీడయా క్రియతే తపః పరస్యోత్సాదనార్థం వా తత్తామసం ఉదాహృతం. సో, వీరి మూఢత్వంతో యత్పీడయా క్రియతే తపః వాళ్ళని వాళ్ళే హింసించుకుంటూ పరస్యోత్సాదనార్థం లేదంటే వా అంటే ఆర్ అని అర్థం. లేదంటే ఇతరులను హింసించడం కోసం ఇతరులని నాశనం చేయాలనే ఉద్దేశంతో చేసేటటువంటి తపస్సులు తమో గుణానికి సంబంధించిన తపస్సులు. అంటే వాళ్ళని వాళ్ళే హింసించుకుంటూ చేసిన, లేదా ఇతరులను నాశనం చేయాలనుకుని చేసిన ఇలాంటి ఆహ్, మూర్ఖత్వంతో చేసే తపస్సులు తమోగుణ తపస్సులు. సో, ఇదివరకు రోజుల్లోవి మనకిక్కడ చూపిస్తున్నారు ఎగ్జాంపుల్స్. అంటే మరి హ్మ్, భస్మాసురుడున్నాడు. ఎందుకు తపస్సు చేశాడు? నేను ఎవరి తల మీద చేయబెడితే వాళ్ళు ఇదైపోవాలి అనేటటువంటి ఉద్దేశంతో తపస్సు చేశాడు. ఆహ్, ఓకే. సో, వాళ్ళని వాళ్ళే హింసించుకుంటూ, ఇతరులను నాశనం జేస్తూ ఇలా ఎగ్జాంపుల్స్ చెప్పారు. మరి భస్మాసురుడు అందరిని నాశనం జేయాలనే ఉద్దేశంతో చేశాడు. అది తమోగుణ తపస్సు. ఇంకా కొంతమందుంటారు. వాళ్ళని వాళ్ళే హింసించుకుంటూ అంటే వాళ్ళు కట్ చేసుకొని, ఆ బ్లడ్ అక్కడ వేస్తూ ఇదివరకు రాక్షసులు వాళ్ళ శరీరాన్ని హింసించుకుంటూ ఆ రకంగా చేస్తూ ఉండేవారు. అది గూడా మరి వాళ్ళని వాళ్ళే హింసించుకుంటూ చేసేది తమోగుణ తపస్సు. సో, ఇక్కడ మోడర్న్ టైమ్స్‌లో మనం ఈ ఎగ్జాంపుల్ ఎలా తీసుకోవచ్చంటే, వాళ్ళని వాళ్ళే హింసించుకుంటూ అంటే చెడు అలవాట్లు. ఆల్కహాల్ అవ్వనివ్వండి, ఈవెన్ సింపుల్ అనుకుంటాం గానీ స్మోకింగ్ అవ్వనివ్వండి, మరి ఈవెన్ డ్రగ్స్ అవ్వనివ్వండి, అలాంటివన్నీ తీసుకున్నప్పుడు మరి వాళ్ళ బాడీనే వాళ్ళు హింసించుకుంటున్నారు. అవతల వాళ్ళని గూడా హింసిస్తున్నారు. మరి అవతల వాళ్ళని అంటే ఫ్యామిలీ మెంబర్స్‌ని హింసించినట్లు అవుతుంది. పోనీ ఈ అలవాట్లు లేకపోయినా వాళ్ళు బానే ఉన్నా, అవతల వాళ్ళకేదో చెడు చేయాలని హింసించే వాళ్ళు ఆ రకంగా గూడా, అది గూడా తమోగుణం తపస్సే. అది మనం ఈ టైమ్స్‌లో మనం ఎగ్జాంపుల్‌ని తీసుకొని ఇది ఫాలో అవ్వాలి అంటే ఎలా మరి ఈ రోజుల్లో ఎలాగూ మనం ఇలాంటి తపస్సులు ఎవరు చేయడం లేదు.
కాబట్టి తమోగుణ తపస్సు ఈ రోజుల్లో వాళ్ళకి అప్లై అవ్వదా అని మనకి డౌట్ వస్తే ఆన్సర్ ఇది. మనం ఇలాంటి తపస్సులే చేయక్కర్లేదు. మనం ఎప్పుడైనా మనల్ని మనం హింసించుకుని, మన బాడీని మనం హింసించుకునే పనులు చేస్తే అంటే బ్యాడ్ హ్యాబిట్స్. అలాగే ఎదుటి వాళ్ళకి హింస కలిగించే ప్రవర్తన చేసినా అది గూడా తమోగుణ తపస్సే. ఏ రకంగా నువ్వు ఎదుటి మనిషిని హింసించినా గూడా నీ యొక్క యాక్షన్స్ వల్ల అవతల వాళ్ళను హింస పెడుతున్నావు అంటే అది తమోగుణ తపస్సులో నువ్వు మన ప్రవర్తన ఉన్నట్లు అర్థము. సో, అది ఇక్కడ ముఖ్యంగా మనం తెలుసుకోవాల్సిన విషయం. నెక్స్ట్ దాతవ్యం ఇది ఇప్పుడు దానం చూస్తున్నాం అన్నమాట. ఇప్పటి వరకు మరి అన్నీ ఫినిష్ చేశాము. ఇక దానం ఒక్కటి ఉన్నది. సో, శ్రద్ధ, ఆహారం, యజ్ఞం, స్వభావం, శారీరక స్వభావం, వాక్కు తపస్సు, మనస్సు యొక్క తపస్సు, మంచిగా ఉంటే సత్ప్రవర్తనలో ఎలా ఉంటుందో చూసాము. రజోగుణంలో ఆ తపస్సు ఎలా ఉంటుందో చూసాము. అందరితో పొగిడించుకోవాలని మనం ఏ పనైనా చేయడం. అలాగే అందరికిని హింసించాలని చేసిన మనల్ని మనం హింసించుకున్న అది తమోగుణ తపస్సు అని చూసాం. ఇకపోతే దానము ఒక్కటి మిగిలింది. ఆ దానము ఎలా ఉంటుంది? ఎలా చేయాలి? ఏ గుణంలో వాళ్ళు ఎలా చేస్తారు? ఆటోమేటిక్‌గా మనం సత్వగుణ దానమే ఫాలో అవ్వాలి. అందుకనే మనకి సత్వగుణ దానం ఇలా ఉంటుంది. కానీ ఇలా నువ్వు చేస్తే ఇది రజోగుణం, అలా నువ్వు చేస్తే అది తమోగుణం అని 3 వర్ణిస్తున్నారు. సో, మనమే ఆ విచక్షణ తెలుసుకొని, ఓహో! మనం ఇలా చేస్తున్నాం అంటే మనం ఈ గుణంలో ఉన్నాం. మనం సాత్విక గుణంలో చేయడానికి ట్రై చేయాలని తెలియజేయడానికి భగవంతుడు క్లియర్‌గా అన్ని రకాలు ఎలా ఉంటాయో చెప్తున్నారు. దాతవ్యమిది యద్దానం దీయతేనుపకారిణే దేశే కాలే చ పాత్రే చ తద్దానం సాత్వికం స్మృతం. ప్రతిఫల వాంఛ లేకుండా సరి అయిన ప్రదేశంలో సరి అయిన సమయంలో మరి భగవంతుడికి ఉమ్, ఆ, తగిన వాడికి స్వధర్మం అనే భావంతో అనర్చబడే దానం సత్వగుణానికి సంబంధించినది అని చెప్తున్నారు. సో, ప్రతిఫల వాంఛ లేకుండా సరైన ప్రదేశంలో సరైన సమయంలో తగిన వాడికి. సో, మనం ఇది చేస్తే దానం ఇస్తే మనకేదైనా వస్తుందా అని కాదు. వాళ్ళు ఇది నా ధర్మం, ఎదుటివాడికి సహాయం చేయడం మనిషిగా నా ధర్మం, ఇది నేను చేయవలసిన పని అనే భావంతో, ఇదేదో గొప్ప కోసం కాదు, నేను చాలా మంచివాడిని కాబట్టి హెల్ప్ చేస్తున్నాను అనుకున్నా కూడా కుదరదు. మనం ఇది అంత న్యాచురల్గా ఎదుటి మనిషి మీద అది మన బాధ్యత అనుకుని చేయడం. అలా చేసే దానం అది ప్రతిఫలాపేక్ష లేకుండా, వాళ్ళు వీళ్ళు మనల్ని గొప్పగా చెప్పుకోవాలి, వీళ్ళు ఇంత డొనేషన్ ఇచ్చారు, అంత డొనేషన్ ఇచ్చారు, అందుకని ఇద్దామనే ఉద్దేశంతో అలా ఇచ్చినప్పుడు అది అలా కాకుండా ప్రతిఫల వాంఛ లేకుండా ఇది నా డ్యూటీ అనుకుని చేసే దానం సత్వగుణంలో చేసే దానము. ఇది ఇక్కడ ఎగ్జాంపుల్‌గా ఏం చూపిస్తున్నారంటే, మరి నంద మహారాజు సాత్విక దానానికి శ్రీకృష్ణ జననం అప్పుడు మరి సరి అయిన వ్యక్తికి సరి అయిన ప్రదేశంలో, అది గూడా ఇంపార్టెంట్ పాయింట్ ఇక్కడ. అంటే ఇవ్వవలసిన వాళ్లకు ఒక ఇవ్వవలసిన టైంలో ఎక్కడ పడితే అక్కడ ఏదో గొప్పగా అందరి ముందు అలా ఇవ్వడం గాదు. అది ఒక పద్ధతిలో ఎలా ఇవ్వాలో అక్కడ ఇవ్వడం. యోగ్యుడైన వ్యక్తికి ఇవ్వాలి. అంటే నిజంగా నువ్వు ఇచ్చేవాడికి అవతల అవసరం ఉన్నదా? లేదా? ఇది మనకెలా తెలుస్తుందని చాలా మందికి డౌటొస్తుంది. ఇక్కడ విషయాన్ని చెప్పినప్పుడు మనకు వీలైనంత వరకు మన కామన్ సెన్స్‌ని యూజ్ చేసుకొని మనం ఆ జడ్జ్‌మెంట్ చేసుకోవాలి. కాబట్టి సరి అయిన సమయంలో సరి అయిన వ్యక్తికి ప్రతిఫల వాంఛ లేకుండా ఇది నా డ్యూటీ అనుకుని అలా చేయడం సత్వగుణ త్యాగము, సత్వగుణ దానము. అందుకు ఎగ్జాంపుల్‌గా సరే, భగవంతుడు పుట్టినప్పుడు ఈయన బ్రాహ్మణులకు, వాళ్లకు గోవులను ఇవన్నీ ఇచ్చారని చెప్తారు. అది చూపిస్తున్నారు. బట్ ఏదైనా సరే, ఏ దానమైనా మనం సరి అయిన వాడికి, నిజంగా అవసరంలో ఉన్న వాడికి, మనం ఏదో గొప్ప కోసం అన్నెసెసరీ వాటికి ఇవ్వకుండా, నిజంగా ఎవరికి అవసరమో ఇది ఇన్‌స్టిట్యూషన్‌కో, ఈ ఆర్గనైజేషన్‌కి ఇస్తే మన పేర్లు వేస్తారక్కడ, మనకి పేపర్‌లో వేయిస్తారు. మనకంతా అందరూ మనల్ని పొగుడుతారు, వాళ్ళు మనకు సన్మానం చేస్తారు అని అలా కాకుండా, నిజంగా అవసరమైన యోగ్యుడు అయిన వ్యక్తి అంటే అక్కడ నిజమైనటువంటి అవసరం ఉన్నవాడు. వేరే రకంగా ఆ సహాయం నిజంగా అవసరమైన వాడు సరి అయిన ప్రదేశంలో, ఎక్కడ పడితే అక్కడ అందరి ముందు అలా కాకుండా సరి అయిన ప్రదేశంలో మరి సరి అయిన సమయంలో
నువ్వు నా కర్తవ్య భావనతో ఇచ్చే దానం, ప్రతిఫల వాంఛ లేకుండా సత్వగుణ దానం. యత్తు ప్రత్యుపకారార్థం ఫలం ఉద్దిశ్య వా పునః దీయతే చ పరిక్లిష్టం తద్దానం రాజసం స్మృతం. అదే ప్రత్యుపకారం కోసం అంటే మనం ఎదుట ఏదైనా ఎదుటి వాళ్ళ నుంచి ఇదొస్తుందా, అదొస్తుందా, మన పేరు వేస్తారా, మనల్ని సన్మానం చేస్తారా, ఇలాంటి ఏదో ప్రత్యుపకారం కోసం గనక మనం ఫలముద్దిశ్య వా పునః అంటే ఫలం ఏదన్నా వస్తుందా అనే ఉద్దేశంతో తిరిగి ఏదైనా రిటర్న్ వస్తుందా? మనం ఈ డొనేషన్ ఇస్తే, ఈ డబ్బిచ్చామంటే మనకేమొస్తుంది? ఈ డబ్బిచ్చినందుకు రిటర్న్ అనే ఉద్దేశంతో ఇచ్చిన దానము. లేదంటే మరియు దీయతే పరిక్లిష్టం అంటే చాలా కష్టపడి ఫోర్స్‌ఫుల్‌గా ఇవ్వటం. బలవంతంగా తప్పదురా భగవంతుడా ఏదో ఇవ్వకపోతే ఇంక మనం బావుండదు అనుకుని బలవంతంగా ఇచ్చినా సరే అది తద్దానం అటువంటి దానం రాజసం స్మృతం రాజోగుణ దానం అని అంటారు అని చెప్తున్నారు. సో, ఏదైనా ప్రతిఫలం కోరుతూ మనం మనం ఇదిస్తే మనకి తిరిగి ఫలితం ఏమొస్తుంది అనుకుని ఇచ్చినా, లేదంటే ఇష్టం లేకుండా చేసినా అది రజోగుణ దానము. ఆదేశకాలే యద్దానం అపాత్రేభ్యశ్చ దీయతే అసత్కృతం అవజ్ఞాతం తత్తామసం ఉదాహృతం. సో, ఆదేశకాలే అంటే ఇది అనుగాని చోట మరి సత్వగుణంలోనేమో సరి అయిన ప్రదేశంలో ఇచ్చే దానం. ఇది సరి అయిన ప్రదేశం కాని చోటనమాట. అనువుగాని చోట ఇచ్చే ఆ దానం అపాత్రేభ్యశ్చ ఇవ్వగూడని వాడికి అపాత్రుడికి ఇచ్చేది దానము అసత్కృతం మరి అవమానకరంగా ఇచ్చినా గూడా అవతలి వాడికి మీద మర్యాద లేకుండా నేనే గొప్ప గాబట్టి ఇస్తున్నాను. వీళ్ళు చాలా నీచ స్థితిలోనో, హీన స్థితిలోనో ఉన్నారనే గర్వంతో కాకుండా అవతలి వాళ్ళ పట్ల అవమానకరమైన ఉద్దేశంతో కాకుండా వాళ్ళు అగౌరవంగా కాకుండా గౌరవపూర్వకంగా మరి మనం చేయడం దానం చేసిన ఇలా అగౌరవకరంగా ఇచ్చిన అవమానపూర్వకంగా అది తమోగుణ దానము. సో ఏమిటి 3 పాయింట్స్ అనువుగాని చోట అంటే ఇవ్వకూడని చోట, ఇవ్వకూడని టైంలో అకాలంలో, ఇవ్వకూడని వాడికి ఈ 3 నెక్స్ట్ పాయింట్ అగౌరవంగా, అవమానకరంగా ఇచ్చినా గూడా తమోగుణ దానం. సో, ఇక్కడ అనువుగాని చోట అకాలం, అపాత్రుడు అన్నారు గాబట్టి ఒక చిన్న ఎగ్జాంపుల్ చూపిస్తున్నా. ఏది? ఇలా డ్రగ్స్‌కి అలవాటైన వాళ్ళుంటారు. వాళ్ళేదో నాకు డబ్బు కావాలి అన్నప్పుడు మనం ఆలోచించకుండా ఇవ్వటం. ఇచ్చినప్పుడు మరి ఆ డబ్బు దేనికి గూడా ఉపయోగపడదు అన్నది చూపిస్తున్నారు. బట్ ఆకలితో ఉన్న వాళ్ళకి ఎప్పుడైనా సహాయం చేయమని అన్ని వేదాల్లో కూడా చెప్పారు. సో, అక్కడ మనం ఆ డిస్టింక్షన్ అనేది ఆహ్, తెలుసుకోవాలి. అది. ఓం తత్సదితి నిర్దేశో బ్రహ్మణస్త్రివిధः స్మృతः బ్రాహ్మణాస్తేన వేదాశ్చ యజ్ఞాశ్చ విహితా పురా. సో, ఓం తత్సత్ అంటే ఓం తత్ అంటే సత్. ఆ సత్యం అంటే ఎవరు సత్యం? సత్యం అంటే సత్ అంటే ఎప్పుడూ ఉన్నవాళ్ళు, శాశ్వతంగా ఉండేవాళ్ళు, ఒకప్పుడు ఉండి, ఒకప్పుడు లేని వాళ్ళు, మార్పు లేనిది. ఏది? భగవంతుడని చెప్పుకున్నాము. ఆయన తత్వమైన ఆత్మని చెప్పుకున్నాం. కాబట్టి ఓం తత్సదితి నిర్దేశో ఆహ్, సృష్టి ప్రారంభం నుంచి గూడా అందుకని ఓం తత్సత్ అనే ఈ 3 పదాలు పరబ్రహ్మాన్ని సూచించడానికి వాడబడ్డాయి. కాబట్టి భగవంతుడిని ఆయన సంతృప్తి కోసం వేద పఠనము, యజ్ఞాలు చేసేటప్పుడు బ్రాహ్మణులు ఈ 3 పదాల్ని ఉపయోగించారు అని చెప్తున్నారు. సో, తపస్సు, యజ్ఞము, జ్ఞానము, ఆహారము, సాత్వికం ఇవన్నీ గూడా సాత్విక, రాజసిక, తామసాల్లో 3 రకాలుగా ఉంటాయని ఇప్పటి వరకు చూసాం. ఈ రకంగా మొదటి 2, 3 తరగతులకు చెందినయి అవి ఈ త్రిగుణాలతో బంధించబట్టి ఇలా మలినమయ్యాయి. ఈ యాక్షన్స్ అన్నీ గూడా మరి సత్వ, రజస్, తమో గుణాలను బట్టి హ్మ్, అని చెప్తూ ఈ శాస్త్రం కాబట్టి అలాంటి కర్మలు భగవంతుడి పరమైనప్పుడు ఈ ఆధ్యాత్మిక పురోహితికి మనలకు హెల్ప్ చేస్తాయి అంటున్నారు. అంటే భగవంతుడి పరం అంటే ఏదైనా, ఏది చేసినా భగవంతుడికి అర్పిస్తున్నాను అనే భావంతో చేసినప్పుడు మనల్ని మనమే ప్యూరిఫై చేసుకోగలుగుతాం.
ఈ చెడు ఆలోచన విధానం నుంచి, చెడు అలవాట్ల నుంచి బయటపడగలుగుతాం. సో, శాస్త్రాల్లో కూడా ఈ ప్రయోజనం ఉందని చెప్పారు. అన్నీ భగవత్పరం చేసినప్పుడు. ఓం తత్సత్ అనే ఈ 3 పదాలు ముఖ్యంగా పరతత్వమైన భగవంతుడిని సూచిస్తాయి. ఇక వాటిలో ఓం అనేది అన్ని వేద మంత్రాలను గూడా వేద మంత్రాల్లో మనం చూస్తాం. అన్నిటికి కూడా ముందు ఓంకార నాదంతో స్టార్ట్ అవుతాయి. శాస్త్ర నియమాలు అనుసరించని వాడు ఇక పరతత్వాన్ని పొందలేడు అని చెప్తున్నారు. కాబట్టి ఇక ఈ ఓం తత్సత్ ఇక్కడ ఇంకోటేంటంటే తాత్కాలిక లాభాలు పొందినప్పటికీ గూడా జీవితంలో అంతిమ ఫలాన్ని మనం పొందలేం. ఏది ఈ ఏదైనా సరే ఈ భౌతిక లాభాలు పొందొచ్చు. మంచి ఇల్లు, మంచి సుఖాలు తెచ్చుకోవచ్చు. కానీ మనం అంతిమ ఫలాన్ని పొందలేం. అంటే దానము, యజ్ఞము, తపస్సు అనేవన్నీ గూడా సత్వగుణంలో చేయాలి. మరి రజస్తమో గుణంలో చేస్తే ఇక అది మనకి ఎందుకు గూడా అవి ఉపయోగపడవు. ఇక ఓం తత్సత్ అనే ఈ 3 పదాలు భగవంతుడి పవిత్ర నామంతో మనం వాడవచ్చు. కలిపి ఓం తత్సత్. ఓం తద్విష్ణు అని కూడా ఒక ఉదాహరణ. అంటే వేద మంత్రం గాని, భగవన్నామం గాని పలికేటప్పుడు మనం ముందు ఓంకారాన్ని పలుకుతూ ఉంటాము, జత చేస్తాం. దేన్నైనా వేద మంత్రం అనడానికి ఇదే సూచన. ఓం అంటూ మొదలెట్టామంటే అది వేద మంత్రం అని. అలాగే ఈ 3 పదాలు వేద మంత్రాల నుంచే గ్రహించబడ్డాయి. ఓం తత్సత్. ఓం ఇత్యేతద్ బ్రహ్మణో నేదిష్టం నామ అని ఋగ్వేదంలో ఒక ఓంకారాన్ని గురించి అలా చెప్పారు. తత్వమసి అని చెప్పేసి చాందోగ్యోపనిషత్తులో ఒక వాక్యం ఉంది. తత్వం అసి అంటే ఆ తత్వమే అయి ఉన్నావు. తత్ అనే పదము సదేవ సౌమ్య అని కూడా ఛాందోగ్యోపనిషత్ 6.2.1 ఆ మంత్రం సత్ అనే పదాన్ని సత్ ఏవ సౌమ్య అనే పదాన్ని సూచిస్తున్నాయి. కాబట్టి ఆ మూడింటి కలయికయే ఏది ఋగ్వేదంలో ఓం ఇత్యేతద్ బ్రహ్మణో నేదిష్టం నామ అన్నారు కదా, అందులో నుంచి ఓము. తత్వమసి అని ఛాందోగ్యోపనిషత్తులో 6.8.7 ఉన్న దానిలో నుంచి తత్, ఆ తర్వాత సత్. ఆ ఛాందోగ్యోపనిషత్తులో ఇంకొక శ్లోకంలో ఉన్న సదేవ సత్ ఏవ అన్నారు కాబట్టి ఆ సత్. ఓం తత్ సత్ అని ఈ మూడింటి కలయికయే ఓం తత్ సత్ అని అంటున్నారు. సో, మొట్టమొదటి జీవి ఎవరు అంటే బ్రహ్మదేవుడు. మరి భగవంతుడు ముందుగా బ్రహ్మదేవుడినే సృష్టించడం, ఆ తర్వాత ఆయన తొలి జీవుడైన బ్రహ్మదేవుడు పూర్వం ఆయన యజ్ఞం చేశాడు. బ్రహ్మదేవుడు చేసి భగవంతుణ్ణి, అంటే మరి ఆయన తపస్సు చేసి 1000 సంవత్సరాలు ఇవన్నీ చేసిన తర్వాతే ఆయనకి ఈ జ్ఞానం, భగవంతుడిని అర్థం చేసుకున్న జ్ఞానం వచ్చిన తర్వాత ఆయన తన బాధ్యతను స్వీకరించడం జరిగిందని మనం చూస్తాం. కాబట్టి బ్రహ్మదేవుడు ఫస్ట్ జీవి. తర్వాత ఈ యజ్ఞాన్ని చేసినప్పుడు దేవదేవుణ్ణి ఈ 3 పదాలతోనే ఆయన స్తుతించారట. అదే నియమం పరంపరగా ఆచరింపబడుతుంది. అక్కడి నుంచి పరంపరగా వచ్చింది ఈ ఓం తత్సత్. అందుకే సృష్టి ప్రారంభం నుంచి అన్నారు కదా, సృష్టి ప్రారంభం నుంచి కూడా ఓం తత్సత్ అనే 3 పదాలు పరతత్వాన్ని సూచించడానికి ఉపయోగించబడినది అని చెప్పారు ఇక్కడ. సో, అది ఇక్కడ చెప్తున్నారు. కాబట్టి ఓం తత్సత్ అనే మంత్రం చాలా ప్రాధాన్యత ఉంది. అందుకే ఏ కర్మైనా సరే ఓం తత్ సత్ అంటే భగవంతుడి కోసం మాత్రమే చేయమని భగవద్గీత కూడా మనకు ఉపదేశిస్తుంది. అలాగే ఎవరైనా సరే ఈ 3 పదాలతో దానాన్ని గాని, తపస్సును గాని, యజ్ఞాన్ని గాని చేశారంటే వాళ్ళు కృష్ణ భక్తి భావంలో ఉండి ప్రవర్తించే వాళ్ళలాగానే అనుకోవాలి అంటున్నారు. సో, మనం ఏ దానం చేసినా, తపస్సు చేసినా, యజ్ఞం చేసినా భగవదర్పితం చేసి చెయ్యాలంటున్నాం కదా. సో, అలా ఈ మాటలతో ఊరికినే ఓం తత్సత్ అనుకుని మన ఇష్టం వచ్చినట్లు చేయడం కాదు. ఆ భావాంతో, ఆ రియల్ మీనింగ్‌తో భగవంతుడి కోసం అన్నట్లుగా చేసినప్పుడు అది కరెక్ట్‌గా చేయాలి. అప్పుడే వాళ్ళు ఆ భక్తి మార్గంలోకి వాళ్ళప్పుడు వస్తారు. మనిషి మరి మనిషిని తిరిగి భగవద్ధామానికి చేర్చే కర్మలను మనం శాస్త్రీయంగా ఉనర్చే విధానమే భక్తి భావం అంటున్నారు. అంటే కరెక్ట్ అయిన మార్గంలో చేస్తే ఆ రకంగా భక్తి మనకు అలవడుతుంది. ఇలాంటి దివ్య మార్గంలో వర్తించడం వల్ల
ఎన్నడూను గూడా మన సాధన వేస్ట్ కాదు. ఈ మార్గంలో మనం సాధన చేశామంటే, ఆ సాధన ఎప్పటికి గూడా వేస్ట్ కాదు అంటున్నారు. తస్మాత్ ఓం ఇత్యుదాహృత్య యజ్ఞదానతపః క్రియాః ప్రవర్తంతే విధానోక్తా సతతం బ్రహ్మవాదినాం. కాబట్టి ఓం ఇత్యుదాహృత్య అంటే ఓం అంటూ ఇలా పలుకుతూ అని ఓం అని సూచిస్తూ యజ్ఞదాన తపక్రియలు యజ్ఞమైన, దానమైన, తపస్సైన ఈ పనులన్నీ గూడా ప్రవర్తంతే స్టార్ట్ అవుతున్నాయి. ఓం ఈ రకంగా విధానోక్త అంటే శాస్త్ర నియమాలను అనుసరిస్తూ సతతం ఎల్లప్పుడూ బ్రహ్మవాదిన అంటే దివ్యజ్ఞాన తత్పరులు ఈ రకంగా చేస్తున్నారు. కాబట్టి శాస్త్ర నియమానుసారం యజ్ఞాన్ని, దానాన్ని, తపస్సులను చేపట్టేటటువంటి తత్వజ్ఞులు భగవంతుణ్ణి, ఆ పరమ పురుషుణ్ణి పొందటానికి ఓంకారంతో ప్రారంభిస్తారు అని చెప్తున్నారు. సో ఏ పని చేసినా శాస్త్ర నియమాల ప్రకారం చేస్తూ ఇవన్నీ కూడా వాళ్ళు ముందు ఓంకారంతో ప్రారంభిస్తారు భగవంతుణ్ణి పొందడానికి అని చెప్తున్నారు. కాబట్టి ఓం తద్విష్ణు పరమం పదం అని ఋగ్వేదంలో ఉన్నట్లు విష్ణు పాద పద్మాలే దివ్య భక్తికి స్థానాలు. భగవంతుడు శ్రీకృష్ణుడి కోసం చేసే ఏ పనైనా సరే దాని పట్ల సంపూర్ణత్వాన్ని నిశ్చయంగా సిద్ధింపచేస్తుంది. ఈ రకంగా మనం ఓం తత్సత్ అనుకున్న ఈ మంత్రంతో స్టార్ట్ చేసి భగవంతుడికి అర్పించి చేసినప్పుడు అని చెప్తున్నారు. తదిత్యనభిసంధాయ ఫలం యజ్ఞతపః క్రియాః దానక్రియాశ్చ వివిధా క్రియంతే మోక్షకాంక్షిభిః. ఫలాపేక్ష రహితంగా ప్రతి వాళ్ళు కూడా అందుకని యజ్ఞము, దానము, తపస్సులను తత్తను పదాలతో కూర్చి జతచేర్చి తత్ అంటే ఓం తత్ అంటే ఆ అని ఏది ఆ భగవంతుడు అనుకోవచ్చు ఏదైనా. అందుకని తత్ అనే పదాన్ని కూర్చి వనరించాలి. భౌతిక బంధం నుంచి విడుదలను పొందటమే ఇలాంటి ఆధ్యాత్మిక కర్మల ముఖ్య ప్రయోజనం అని చెప్తున్నారు. అటెండెన్స్ పోస్ట్ చేశారు ప్రభుజీ, దయచేసి అందరూ నోట్ చేసుకుని అటెండెన్స్ క్లిక్ చేసి సబ్మిట్ చేయండి. అటెండెన్స్ మాత్రం తర్వాత మెసేజెస్లో పంపడం జరగదు, వాట్సాప్లో పోస్ట్ చేయడం కూడా జరగదు. ఇది మీరు క్లాస్లో ఉన్నట్లు మనకి తెలియడానికి ఓన్లీ చాట్ బాక్స్లోనే పోస్ట్ చేయాలి. మీరు మిస్ అయితే మరి మిస్ అయినట్లే. కాబట్టి ఆ అటెండెన్స్ లింక్ పోస్ట్ చేసినప్పుడు చూసుకోండి. మీరు నేను కూడా అనౌన్స్ చేస్తాను లింక్ పోస్ట్ చేశారు అని. కాబట్టి తప్పనిసరిగా హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ, మీరు కో హోస్ట్ నాగేంద్ర ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. సో అందుకని తర్వాత మీరు మెసేజ్ పంపినా కూడా అది మీకు అటెండెన్స్ లింక్స్ పంపడం కుదరదు. అందుకని లింక్ ఇక్కడ ఒక చోటే ఉంటుంది. కాబట్టి మీరు కొంచెం శ్రద్ధగా ఆ అటెండెన్స్ లింక్ చూసుకుని ఫిల్అప్ చేయండి. క్లిక్ చేస్తే సరిపోతుంది. తర్వాత క్లాస్ టైంలో కాకపోయినా క్లాస్ అయిన వెంటనే అయినా పోనీ సబ్మిట్ చేయొచ్చు. బట్ ఇట్ టేక్స్ ఓన్లీ 2 minutes పడుతుంది మీరు సబ్మిషన్కి. సో వెంటనే చేసేయచ్చు. అది ఓకే. సో తదిత్యనభిసంధాయ ఫలం యజ్ఞతపః క్రియాః దానక్రియాశ్చ వివిధా క్రియంతే మోక్షకాంక్షిభిః. సో ఫలాపేక్ష రహితంగా ప్రతి వాళ్ళు యజ్ఞము, దానము, తపస్సులను చేయాలి అని మళ్ళీ భగవంతుడు మనకి ఫైనల్గా దీని యొక్క ఇవన్నీ చెప్పడం ద్వారా మనం ఏం చేయాలన్నది చెప్తున్నారు, ఎలా చేయాలో చెప్తున్నారు. కాబట్టి ఈ యజ్ఞదాన తపస్సులను తత్ అనే పదాన్ని జత చేసి చేయాలి. భౌతిక బంధం నుంచి విడుదల పొందటమే ఇలాంటి ఆధ్యాత్మిక కర్మల ముఖ్య ప్రయోజనము. కాబట్టి యజ్ఞము, తపస్సు, దానము కూడా మనల్ని భౌతిక బంధాల నుంచి విడుదల చేస్తాయి. వీటి యొక్క అందుకే ఇవి ఆధ్యాత్మిక కర్మలు అన్నారు, మామూలు కర్మలు కాదు. అయితే ఎప్పుడు ఆధ్యాత్మిక కర్మ? మామూలు కర్మ అవుతుంది. ఈ యజ్ఞం అయితే ఆధ్యాత్మిక కర్మ అవుతుంది. మామూలు బిహేవియర్ అవుతుంది. అది గనుక మనం తపస్సులాగా చేస్తే అంటే మనకి శారీరక, మానసిక, వాక్ తపస్సులు ఎలా ఉండాలో చూసా, అలా చేసినప్పుడు అది తపస్సు అవుతుంది. దానం కూడా అంతే. మామూలుగా చేస్తే రజోగుణ, తమోగుణ దానం ఏదో ఒకటి అవుతుంది. సాత్విక గుణంతో చేసినప్పుడు అది నిజమైన దానమై అప్పుడు ఈ కర్మలన్నీ కూడా
స్పిరిచువల్ కర్మలు అయిపోతాయి. రోజువారీ మనం చేసే పనులు కూడా మన భావము, మన ఉద్దేశము మారినప్పుడు ఆ కర్మలు ఆధ్యాత్మికం అవుతాయి. పని చేసేది ఒకటే. ఇద్దరూ ఒక పనే చేస్తున్నారు. మనం ఇందాక ఎగ్జాంపుల్ చూసుకున్నాం. ఆ ప్రాజెక్ట్ తొందరగా ఫినిష్ చేశారు ఇద్దరు. మొదటివాడు ఎలా చేశాడు? ఇది నా బాధ్యత. నేను వీలైనంత తొందరగా అవతల వాళ్ళకి, నాకు ఉద్యోగం ఇచ్చిన కంపెనీకి నేను న్యాయం చేయాలి కాబట్టి నేను వెంటనే నా శక్తి మేరకు ఫినిష్ చేయడానికి ట్రై చేయాలని చేశాడు అంతవరకు. రెండో వాడు ఎందుకు చేశాడు? వాడు అందరూ మనల్ని పొగడాలి, మనం ముందు చేస్తే మనం చేశామన్న పేరు మనకు వస్తుంది అనే ఉద్దేశంతో, శ్రద్ధతో ముందు చేయాలని చేశాడు. సో చేసిన పని ఒకటే, కానీ ఇద్దరికి వేరే వేరే బెనిఫిట్స్. మొదటి అతనికి సత్వగుణంలో చేసినప్పుడు ఆధ్యాత్మిక కర్మ అయిపోయింది, యజ్ఞం అయిపోయింది. రెండో వాళ్ళు అదే పని చేసినా కూడా అది రజోగుణ కర్మ అయింది. కాబట్టి పని చేయడం కంటే నువ్వు ఏ భావంతో చేస్తున్నావు అన్నది ముఖ్యం. అందుకే 12th చాప్టర్లో కూడా, అందుకే మనకి ఐ థింక్ మనకి ఈ భగవంతుడు భావప్రియుడు. మీరు ఏమి ఇస్తున్నారు అనేది కాదు, ఏ భావంతో ఇస్తున్నారు. మరి అందుకని మరి కాయ అయినా, పండైనా, పువ్వు అయినా, ఆఖరికి నీరైనా సరే, యోమే భక్త్యా ప్రయచ్చతి అంటారు. ఎవరైతే నాకు భక్తితో సమర్పిస్తారో నేను దాన్ని సంతోషంగా అశ్నామి ప్రియతాత్మన అంటారు. అంటే నేను దాన్ని చాలా ఇష్టంగా తీసుకుంటాను. భగవంతుడికి కావాల్సింది ఆ భావమే గాని ఏమిస్తున్నావు అన్నది కాదు. అలాగే ఈ పని చేసినప్పుడు, ఆయనకు అర్పించి చేసినప్పుడు అది యజ్ఞం అవుతుంది. కానీ నువ్వు నాకు పేరు రావాలి ఇలాంటి ఆలోచనలతో నీ బాధ్యత అనుకుని కాకుండా చేసినప్పుడు, అదే పని చేసినా కూడా నీకు కర్మబంధాలు చుట్టుకుంటాయి. కాబట్టి అది అక్కడ మెయిన్గా మనం గుర్తుంచుకోవాల్సిన విషయం. సద్భావే సాధుభావే చ సదిత్యేతత్ ప్రయుజ్యతే ప్రశస్తే కర్మణి తథా సచ్చబ్ద స్పార్ధాయుజ్యతే యజ్ఞే తపసి దానే చ స్థితి సదితి చోచ్యతే కర్మ చైవ తదర్థీయం సదిత్యేవాభిధీయతే. సో ఇక్కడ భక్తి సేవా యజ్ఞానికి పరమలక్ష్యమైన పరతత్వం సత్ అనే పదంతో సూచించబడుతోంది అంటున్నారు. ఈ సత్ అంటే ఏమిటి అంటే మన యొక్క లక్ష్యం, మన భక్తికి లక్ష్యం ఏమిటి, గమ్యం ఏమిటి అంటే ఈ పరతత్వం, అంటే భగవత్ తత్వం మనం డెవలప్ చేసుకోవటం, సచ్చిత్తానంద తత్వం. అది సత్ అనే పదంతో సూచించబడుతుంది. మనం 2nd చాప్టర్ నుంచి చూస్తున్నాం. సత్తు చిత్తు, ఈ సత్తు తెలుసుకోవడమే చిత్తు. ఈ సత్తుని తెలుసుకున్న చిత్తు ఉంటే గనక, నాలెడ్జ్ ఉంటే ఆనందం వస్తుంది, సచ్చిత్తానందం. ఆ సచ్చిత్తానంద స్థితే భగవంతుడిని అర్థం చేసుకున్న స్థితి, పరతత్వం అని చెప్పి మనం చూసాం. అదే ఇక్కడ చెప్తున్నారు. భక్తి యజ్ఞానికి లక్ష్యం, గమ్యం ఏమిటి అంటే పరతత్వం. అది ఆ పరతత్వాన్ని సత్ అనే పదంతో సూచిస్తున్నాము. కాబట్టి పృథక్ కుమార, దివ్యమైనటువంటి పరమ పురుషుని ప్రీత్యర్థమై చేసే సర్వ యజ్ఞ తపో దాన కర్మలే అట్టి యజ్ఞకర్త కూడా సత్ అని పిలువబడతాడు. కాబట్టి ఈ రకంగా గనక భగవత్ ప్రీత్యర్థం మనం పనులు చేసినప్పుడు అలా చేసేవాడు కూడా సత్ అనే పిలుస్తారు అని చెప్తున్నారు. సో ఇక్కడ ఏమర్థమవుతుంది? భగవంతుడి నీ సత్ అని మనం అంటున్నాము. ఎందుకంటే అన్ని భక్తి యజ్ఞాలకు కూడా గమ్యం ఎవరంటే భగవంతుడు, ఆయన్ని తెలుసుకోవడం. ఎవరైతే ఈ యజ్ఞదాన కర్మలను భగవత్ ప్రీత్యర్థం చేస్తారో వాళ్ళను కూడా సత్ అని అంటారు. అంటే వాళ్లకు నా భావం వస్తుంది అని మనం ఇంతకు ముందు శ్లోకాస్లో చూసాం. ఎవరైతే ఇలా చేస్తారో వాళ్ళకు నా భావం వస్తుంది అంటే ఆ సచ్చిత్తానంద భగవత్ తత్వాన్ని వాళ్ళు ఎక్స్పీరియన్స్తో తెలుసుకుంటారు. అంటే ఆ స్టేజ్కి వెళ్ళగలుగుతారు, ఆ నిర్గుణ స్టేజ్కి, గుణాతీతమైన స్టేజ్కి వెళ్తారు. కాబట్టి నాతో వాళ్ళు నా భావాన్ని పొందుతారు. ఇలాంటి మాటలు మనం చూసాం ఇంతకుముందు. ఇలాంటి ఎక్స్ప్రెషన్స్ భగవంతుడు చెప్పడం, దాని అర్థం మళ్ళీ ఇక్కడ చెప్తున్నారు. కాబట్టి ఏ కర్మ చేసినా అలా ఈ భావంతో చేసిన వ్యక్తి కూడా సత్ అయిపోతాడు. అంటే నా తత్వాన్ని పొందుతాడు. అప్పుడు అది మోక్ష సాధనకు అర్హత. అది పరతత్వాన్ని అర్థం చేసుకోవటం అంటే మీనింగ్ అదనమాట. అశ్రద్ధయా హుతం దత్తం తపస్తప్తం కృతం చయత్ అసదిత్యుచ్యతే పార్థ
నచ తత్ప్రేత్య నో ఇహ. సో అశ్రద్ధయా హుతం దత్తం, నువ్వు అశ్రద్ధతో చేసిన హుతం యజ్ఞం గాని, దత్తం దానం గాని, తపస్సు అయినా సరే, తప్తం అంటే చేయబడినది, అశ్రద్ధతో చేయబడిన యజ్ఞమైన, దానమైన, తపస్సైన, కృతం చేయబడినది, ఈ మూడిట్లో ఏదైనా సరే అలా అశ్రద్ధతో చేయబడినది అసత్ ఇత్ ఉచ్యతే, అసత్ అని దీనిని అంటారు. పార్థ నచ తత్ప్రేత్య, దీనివల్ల మరణించిన తర్వాత అయినా నో ఉపయోగకరం లేదు. ఇహ అంటే ప్రస్తుత జీవితంలో కూడా ఉపయోగం లేదు. అంటే ఏమిటంటే భగవంతుడి మీద శ్రద్ధ లేకుండా నువ్వు చేసేటటువంటి యజ్ఞమైన, దానమైన, తపస్సైన అశాశ్వతం, ఇది అసత్ అని పిలువబడింది. అలాంటి కర్మ వల్ల నీకు ప్రస్తుత జన్మలో అయినా, ముందు రాబోయే జన్మలో అయినా నీకే ఉపయోగము లేదు. కాబట్టి నువ్వు ఏ యజ్ఞం చేసినా, దానం చేసినా, మరి తపస్సు చేసిన భగవంతుడి మీద శ్రద్ధతో చెయ్యి. నువ్వు అలా చేయనప్పుడు నీకు అది ఈ జన్మలోనూ ఉపయోగపడదు, ముందు జన్మల్లోనూ నీకు ఉపయోగపడదు అని చెప్తున్నా. అది అసత్ అంటే నువ్వు సత్యమైన మార్గంలో లేవు, నువ్వు ఈ మాయా మార్గంలోనే ఉన్నావు. నీకోసం, నువ్వు నీ గొప్ప కోసం ఇవన్నీ చేసుకుంటున్నావు. సో భగవంతుడి మీద శ్రద్ధ లేకుండా చేసినప్పుడు అసత్ అయిపోతుంది. అది నీకు ఈ జన్మలో కానీ, నెక్స్ట్ జన్మలో కానీ ఉపయోగపడదు. ఇది లాస్ట్ శ్లోక. అశ్రద్ధతో చేసినప్పుడు ఏదైనా అశాశ్వతమే, అది అసత్తే. ఇది ఈ జన్మలో కానీ, నెక్స్ట్ జన్మలో కానీ ఉపయోగపడదు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. మరి ఇంతటితో ఈ 17th చాప్టర్లో మరి ప్రభుపాద భాష్యం ఇవి అన్ని సమాప్తం. శ్రద్ధాత్రేయ విభాగ యోగం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావన